หนึ่งประเด็นที่สำคัญค่ะ เกี่ยวกับเรื่องของโครงการคนละครึ่งเฟส 2 นะคะ ที่ทางมีข่าวปลอมออกมาว่าทาง กกต. นี่เพิ่นเห็นชอบกับโครงการนี้ ซึ่งบ่เป็นความจริงค่ะ โดยทางสำนักงานคณะกรรมการการเลือกตั้งเพิ่นออกมาชี้แจงค่ะว่าด้วยปรากฏคลิป มีการปรากฏคลิปภาพและก็ข้อความ มีการเผยแพร่บนสื่อสังคมออนไลน์ โดยอ้างว่าคณะกรรมการการเลือกตั้งหรือว่า กกต. มีมติเห็นชอบและอนุมัติงบประมาณจำนวนเป็น 40,000 ล้านบาทนะคะ เพื่อดำเนินโครงการคนละครึ่งพลัสเฟส 2 เพื่อซอยเหลือค่าครองชีพและกระตุ้นเศรษฐกิจในช่วงของเทศกาลปีใหม่ ซึ่งทาง กกต. เพิ่นขอชี้แจงว่าข้อความหรือคลิปดังกล่าวบ่เป็นความจริง และทาง กกต. เองก็บ่เคยมีมติเกี่ยวกับโครงการคนละครึ่งพลัสเฟส 2 และทาง ครม. ก็บ่ได้ส่งเรื่องคนละครึ่งพลัสเฟส 2 นี่ให้กับ กกต. พิจารณาแต่อย่างใดค่ะ ดังนั้นครับ ข่าวที่อ้างว่า กกต. เห็นชอบโครงการคนละครึ่งพลัสเฟส 2 นี่ จึงเป็นข้อมูลเท็จ และก็อยู่ระหว่างการตรวจสอบว่าผู้ใดที่จัดเฮ็ดหรือว่าเผยแพร่ข่าวปลอมดังกล่าวออกไป และก็สิมีการดำเนินการตามกฎหมายต่อไป จึงขอความร่วมมือพี่น้องประชาชนครับ อย่าหลงเชื่อโดยเด็ดขาดข้อความหรือว่าแชร์คลิปที่บ่เป็นความจริง และก็ขอให้ตรวจสอบข้อมูลจากสำนักงานคณะกรรมการการเลือกตั้งเท่านั้น หรือสิเป็นการบริการสายด่วนนะครับ โทรไปที่ 1444 นั่นเองครับ